ప్రియ దేవుని సంగమా, ప్రభువైన యేసు క్రీస్తు పరిశుద్ధ నామమున మీకు అందరికీ శుభాభివందనములు తెలియజేస్తూ ఉన్నాను. నేటి మన దినవాక్యము ఎఫెసీయులకు రాసిన పత్రిక 4వ అధ్యాయము 29వ వచనము. ఒకసారి బైబిల్లో చూడండి. వినువారికి మేలు కలుగునట్లు అవసరమును బట్టి క్షేమాభివృద్ధికరమైన అనుకూల వచనమే పలుకుడి గాని దుర్భాష ఏదైనను మీ నోట రానియకుడి. దేవుని వాక్యము మనకు స్పష్టముగా మాట్లాడుతూ ఉన్నది. వినువారికి, ఒక సేవకుడు కానీ విశ్వాసి కానీ మన మాట వినేవారికి వారి అవసరమును బట్టి ఆ మాట వారికి క్షేమాభివృద్ధిని కలగజేయాలి తప్ప వారికి కీడు కలిగించకూడదు. నీ మాట వలన వారిని కీడులోనికి నెట్టకూడదు. నీ మాట వలన అనుకూల వచనమే పలుకుడి అని దేవుని వాక్యము సెలవిస్తూ ఉన్నది. ప్రియా దేవుని బిడలారా, దేవుని వాక్యము మనకు సెలవిస్తూ ఉన్నది. అనుకూల వచనము, క్షేమకరమైనటువంటి వచనమే మీరు పలుకుడి గాని దుర్భాష ఏదైనను మీ నోట రానియకుడి. దుర్భాష ఏదైనను మీ నోట రాకూడదు అని దేవుని లేఖనము మనతో స్పష్టముగా మాట్లాడుతూ ఉన్నది. కానీ నేడు జరుగుతున్న పరిస్థితులను చూస్తూ ఉంటే ఎవరు ఏ రీతిగా మాట్లాడుతూ ఉన్నారో ఒకసారి ఆలోచన చేయండి. కానీ నేడున్న పరిస్థితిని చూస్తూ ఉంటే అసలు వీరు క్రైస్తవులా అన్నట్టుగా కనిపిస్తూ ఉన్నదంటే ఎంత అవమానకరమో దేవునికి ఒకసారి ఆలోచన చేయండి. మీడియాలో సేవకులే కొట్టుకుంటూ ఎంతగా దుర్భాషలాడుతూ ఉన్నారో ఒకసారి అర్థం చేసుకోనండి. గారి బోధ విని ఎంత సంస్కృతిగా మాట్లాడుతున్నా, ఎంత పద్ధతి సంస్కృతిగా మాట్లాడిన నేను కొట్ల ఇంకా వచ్చి ఆయన నేను ఆ బోధ వినే రక్షణ పొందాను. అన్ని జనుల నుంచి నా భార్య రక్షణ పొందింది. నువ్వు రక్షణ 3 సార్లు సంఘాలు కడుతున్నాను రా ఎదవా. రక్షణ పొందింది అర్థమవుతూనే ఉంది నీ మాటల్లో. నువ్వు రక్షణ నీకు ఇదే గనక ఒక అవకాశం మాకు ఆయన ఇస్తే నిన్ను ఆడబొట్టుకున్నా తీసుకొని డిబేట్ చేస్తా నీతో కూర్చొని. ప్రతి ఎదవ యూట్యూబ్ పెట్టుకోవడం, డిబేట్ లో రాకపోవడం. నువ్వు నిజంగా నమ్మట్లేదు కదా. నువ్వు నిజంగా సత్య సంబంధం ఇద్దరా డిబేట్ చేద్దాం కూర్చున్నావురా. చాలా మంది ఎదురు కూర్చోబెడతావా? ఒరే నీ స్థాయికి నేనే ఎక్కువ. నేను ఎవరో తెలియదు. నా స్థాయికి నా ఛానల్ 67,000 సబ్స్క్రైబర్స్. పిల్ల ఎదవా మా వాళ్ళు నీకు చేయొద్దు అన్నారు. నా తోడు దైవజన్ కొంతమంది వాడు పిల్లోడు పోనేవాడు అని చెప్తే నీ ఫోన్ చేస్తున్నా. 67,000 సబ్స్క్రైబర్స్ ఎదవా. సన్నీలోని కూడా 1,00,000 మంది సబ్స్క్రైబర్స్ ఉన్నారు. ఆర్జీవి కూడా 1,00,000 మందిలో సబ్స్క్రైబర్స్ ఉన్నారు. పట్టుకొని పబ్లిష్ నీ పట్టుమని 10 మంది నీ వీడియోలు చూడరు. నువ్వు వాళ్ళు సేవకు వీడియో పెట్టి ఇదా. నీ అడ్రస్ చెప్తావా? నా లొకేషన్ షేర్ చేస్తా, వస్తావా రేపు పొద్దున్నే? నువ్వు చెప్పు లొకేషన్, అడ్రస్ చెప్పు. నా అడ్రస్ చెప్పా షేర్ చేస్తా, రేపు పొద్దున్నే వస్తావా అంటున్నా. వచ్చేటప్పుడు శాలివ రాజు కూడా తీసుకుని ఇద్దరు ముగ్గురు కూర్చొని మాట్లాడుతున్నా. చిన్నోడా, నీ స్థాయి, నీ వయసుకి, నీ స్థాయికి, నువ్వు నీ పరిపక్వత లేని మాటలకి. సరే బాబాయ్, మీరు అర్థమైందా? రక్షణ పొందండి. సువార్త చెప్తా నీకు తెలియదు. సువార్త ఏందో తెలియదు, బోధ సంఘ బోధ ఏం తెలియదు. నువ్వు సువార్త యేసు ప్రభు రక్షణ సువార్త ప్రతి గ్రంథంలో రాయబడింది. యేసు ప్రభు బలి యజ్ఞం గురించి, త్యాగం గురించి. బాబాయ్ ముందు మీరు బాప్తిసం తీసుకోండి, మీరు రక్షణ పొందండి. మారండి, రక్షణ వస్తుంది మీకు. మీ సంస్కృతి నీలాంటి వాడు ఎలా ఉంటారు తెలుసా? మెంటల్ హాస్పిటల్, పిచ్చి హాస్పిటల్ ఉండాల్సిన ఎదవలందరూ సోషల్ మీడియాలో పడ్డారు బెగ్గింగ్ చేసుకోవడానికి. మరి మెంటల్ వాళ్ళు కాల్ చేస్తా నువ్వేమై ఉంటావు ఎంతకే? ఆ మెంటల్ వాడు బాగా చేద్దాం, ట్రీట్మెంట్ ఇద్దామని ఫోన్ చేసి నువ్వు మెంటల్ వాడు ఒప్పుకున్నావు కాబట్టి ఆ మెంటల్ వాడికి ట్రీట్మెంట్ ఇద్దామని చేసా. దొరికితే ఇద్దామని ట్రీట్మెంట్ రావట్లేదు మెంటల్ వాడు. అయ్యా ఆహా, మీ శాలేమన్న దగ్గర నేర్చుకున్న సంస్కృతి సంప్రదాయము మాట ఆహాహా ఏమి రక్షణ. చాలా మంది నేర్చుకున్నాం కాబట్టి ఇప్పుడు వరకు ఉన్నవారు బాబు. నువ్వు లేకపోతే మీ అడ్రస్ కనుక్కొని వచ్చేవాడిని. నీకు పనికి మాలోడా మాట్లాడుతున్నావురా. సరిగ్గా సువార్త సంఘం ఉందా? నీకు సరైన సంఘం ఉందా? సంఘమే దృష్టి పెట్టు. ఆడాడు ఈదులెంబడి తిరిగి ప్రతి ఒక్కడు యూట్యూబ్ పెట్టుకొని డబ్బులు వస్తాయి, పబ్లిసిటీ ఫోకస్ అవ్వాలని చెత్త పాటలు చెత్త పెడతాం. కంటెంట్ పెట్టు.
నీ కోణాలు కంటెంట్ పెట్టిద్దా బైబుల్ అని చెప్పి బైబిల్ మన దగ్గర నేర్చుకున్నాం కాబట్టి ఇప్పటి వరకు ఉన్నవారు బాబు నువ్వు, లేకపోతే మీ అడ్రస్ కనుక్కొని వచ్చేవాడిని నీకు పనికి మాలోడా. మాట్లాడుతున్నావురా నువ్వు సరిగ్గా సువార్త సంఘం ఉందా, నీకు సరైన సంఘం ఉందా? సంఘమే దృష్టి పెట్టు. ఆడాడు ఈదులమ్మడి తిరిగి ప్రతి ఒక్కడు యూట్యూబ్ పెట్టుకొని డబ్బులు వస్తాయి, పబ్లిసిటీ ఫోకస్ అవ్వాలని చెత్త పాటలు చెత్త పెడతాం. కంటెంట్ పెట్టు, నీ కోణాలు కంటెంట్ పెట్టిద్దా బైబుల్ అని చెప్పి. బైబుల్ ఏడ నుంచి ఉంది అసలు? ఎస్టేర్ గ్రంథం ఏమన్నా చరిత్ర జరిగింది? అన్ని జనం చరిత్ర జరిగిందా? బైబుల్ చరిత్ర జరిగింది ఎస్టేర్ గ్రంథం? మీరేం మాట్లాడతారు? మీకు అర్థం ఎస్టేర్ గ్రంథం ఏడ జరిగింది? ఎస్టేర్ అన్ని జనుల దేశంలో జరిగిన చరిత్ర మన బైబుల్లో రాశారు. మరి ఆ చరిత్ర మనకెందుకు? దానియేలు గ్రంథం ఎక్కడ జరిగింది? అన్ని జనుల దేశంలో జరిగిన చరిత్ర, అన్ని జనులు జరిగిన చరిత్ర మన బైబిల్ ప్రవక్తలు రాశారు. ఎవరు కాదన్నారబ్బా బైబుల్లో? మరి అన్ని జనుల్లో ఉండే దేవుడి గురించి చెప్తే నీకెందుకు నొప్పి? నాది కోతి మావా. కోతి మోహాన్ని కూడా కోతి మోహం నేను సరే, నువ్వు కోతి మోహం ఏ మోహం నీకు తెలుస్తుంది కాబట్టి అర్థమైందా? భలే సంస్కృతి మాట్లాడుతున్నారమ్మా. బైబుల్ పుట్టిందే అన్ని జనుల గ్రంథాల చరిత్ర పరిశుద్ధ ప్రవక్తలు రాశారు. అర్థమైందా? దీని సమాధానం చెప్పు. ఓరగా కూర్చున్నావు అనుకో, ఏమి సంస్కారం బిడ్డ నీకు చెప్తున్నా ఇక. ఏమి సంస్కారం, ఏమి సంస్కారం. ఇలాంటి కుక్క బుద్ధులు ఆపి లేఖనంలోకి రా. ఎస్టేర్ గ్రంథం జరిగింది కూడా అన్ని జనుల దేశంలోనే, నెబుకద్నెజర్ కాలంలో దానియేలు గ్రంథం జరిగింది అన్ని జనుల దేశంలోనే. ఇది మాట్లాడుతున్నాడు శాలేం దగ్గర రక్షణ పొందిన వ్యక్తి. ఎంత అద్భుతమైన పనికి మాలోడా. ఒరే కుక్క, ఇది అద్భుతం. ఇంకా చాలా స్ట్రోక్ ఇది నీకు తక్కువ. అమ్మా నీలాంటి మతోన్మాదులకు సపోర్ట్ చేసి ఎదవలందరికీ ఏరి పారేయటానికి వచ్చింది నీకు. నువ్వు చూస్తావు బిడ్డ. నా వెనకాల ఎవరున్నారు తెలుసు? ఇంతకీ నీ ఎవడున్నానే? నా వెనకాల ఎవరున్నారు తెలుసా? చెప్పు. రంజిత్ తోఫీర్ ఉన్నాడు. తమాషా అర్థమైందా? ఒరే నీ వెనక ఎవడున్నాడో కాదురా, నిన్ను ఒక విషయం గుర్తు పెట్టుకో. నువ్వు ఎక్కడున్నా పొట్టుకొని వచ్చి బొక్కలు వేయించడం పెద్ద విశేషం కాదు. నీకు మర్యాదకు ఫోన్ చేశా. నా లొకేషన్ షేర్ చేస్తా, వస్తా. నీ అడ్రస్ చెప్పురా. నా అడ్రస్ గుంటూరు జిల్లా కాకుమాని బీకే పాలని చెప్పా. నీ అడ్రస్ చెప్పు. నువ్వు లొకేషన్ షేర్ చేస్తా, తీసుకొని వస్తావా? ఒరే పనికి మాలి ఎదవా, నీ శాలేం రాజుతో నీకెందుకు లుచ్చా? నేనరా నీకు ఫోన్ చేసింది. నా గురించి సమాధానం చెప్పరా పనికి మాలి ఎదవా. నేను మాట్లాడి అడుక్కునే బదులు గుడిల ముందు పని మనిషి డ్రైవర్ వాతమరు. సేవకులే, బోధకులే, సేవ జరిగిస్తున్న వారే సోషల్ మీడియాలో ఇదిగో ఇష్టానుసారమైనటువంటి బూతులు మాట్లాడుకుంటూ, ఒకరిని ఒకరు అవమానపరుచుకుంటూ, ఒకరిని ఒకరు తిట్టుకుంటూ వీడియోలను పోస్ట్ చేస్తూ ఉన్నారు. క్రైస్తవ్యాన్ని ఏం చేద్దామని, మీరు ఏం ఉద్ధరిద్దామని సోషల్ మీడియాలో మీ ఇష్టానుసారముగా దుర్భాషలు మాట్లాడుతూ ఉన్నారు. సేవకులు వాక్యమును మీరు చదవలేదా? లేదంటే మాకు ఇంతమంది సబ్స్క్రైబర్లు ఉన్నారు, మాకు చాలామంది ఫాలోవర్స్ ఉన్నారు అని చెప్పుకుంటూ ఉన్నారు తప్ప వారికి మీరు ఏం నేర్పిస్తూ ఉన్నారని నేను ప్రశ్నిస్తూ ఉన్నాను. వారిని ఎలాంటి మార్గం గుండా మీరు తీసుకెళ్తూ ఉన్నారో ఒకసారి ఆలోచన చేయండి. దేవుని వాక్యం అంటూ ఉన్నది, వినువారికి మేలుకరంగా ఉండాలి నీ మాట, వినువారికి క్షేమాన్ని కలగచేయాలి నీ మాట. అంత మాత్రమే కాకుండా మీ నోటి నుండి దుర్భాష రాకూడదు అంటున్నది దేవుని లేఖనము. ఇదిగో సేవకులై ఉండి మీరే ఇదిగో సోషల్ మీడియాలో ఇంతగా ఒకరిని ఒకరు దూషించుకుంటూ ఉన్నారంటే ఎలాంటి పరిస్థితుల్లో క్రైస్తవ్యం బ్రతుకుతూ ఉన్నదో ఒకసారి ఆలోచన చేయండి. సేవకులు అయినటువంటి వారు పరిచర్య జరిగిస్తున్నటువంటి యూట్యూబ్లో ఇదిగో ఫేమ్ ఉన్న వాళ్ళు, ఇదిగో జాన్ పాల్ గారు అని ఒకరు, మరి ఇంకో సహోదరులు డానియల్ చెగుడి అనే సేవకులు, వీరిద్దరు కూడా సోషల్ మీడియాలో ఒకరిని ఒకరు తిట్టుకుంటూ ఉన్నారు. మీకు ఎంతవరకు ఇది వాస్తవము? ఇదిగో వారు ఎలా మాట్లాడుతూ ఉన్నారో మీకు కావాలనుకుంటే యూట్యూబ్లో ఒకసారి ఆ యొక్క మాటల దాడిని ఒకరిని ఒకరు కుక్క, పంది, కోతి అని ఏవేవో మాట్లాడుకుంటూ సోషల్ మీడియాలో వాటిని పోస్టు చేస్తూ ఉన్నారంటే మీరు ఎలాంటి సేవకులో అర్థమవుతూ ఉన్నది. సమాజమా, క్రైస్తవులారా, మీరు ప్రాముఖ్యంగా జాగ్రత్తగా ఉండండి.
ఇదిగో సేవకుడే ఇలాంటి మాట్లాడుతూ ఉన్నప్పుడు, సేవకుడే దుర్భాషలు ఆడుతూ ఉన్నప్పుడు మీరు ఎవరిని వెంబడిస్తూ ఉన్నారు? యేసయ్య బ్రతికిన దినములో ఆయన నోట ఏ దుర్భాష అయినను కపటమైనను లేదు అని దేవుని వాక్యము సెలవిస్తూ ఉన్నది. యేసు క్రీస్తును ప్రకటిస్తున్నామని చెప్పుకుంటున్న సేవకులారా, మీ నోటి ద్వారా ఏం మాట్లాడుతూ ఉన్నారు? ఒక సేవకుడు ఇంకొక సేవకుడు ఇలా మీరు తిట్టుకోవడము ఎంతవరకు న్యాయమో ఒకసారి ఆలోచన చేయండి. ఇదిగో మీకు లక్షలు వేల మంది సబ్స్క్రైబర్లు ఉండవచ్చు. అంత మాత్రమే కాకుండా మిమ్మల్ని కొన్ని వేల మంది వెంబడిస్తూ ఉండొచ్చు. కానీ వారికి మీరు చూపిస్తున్నటువంటి మార్గం ఏంటి? వారిని ఏ మార్గంలో మీరు నడవమని వారిని బోధిస్తూ ఉన్నారు? ఒకరిని ఒకరు క్రైస్తవులు తిట్టుకోమనా? ఒకరికి ఒకరు మీరు ఇష్టానుసారంగా బూతులు మాట్లాడుకోమనా? దేవుని వాక్యం మాట్లాడుతూ ఉన్నది, మీ నోట దుర్భాష ఏదైనను రానియ్యకుడి అని దేవుడు ఖండితముగా హెచ్చరిస్తూ ఉన్నప్పుడు కూడా మీరు ఇంతగా దుర్భాషలాడుకుంటూ వాటినే మళ్ళీ ఏదో ఘనకార్యము చేసినట్టుగా యూట్యూబ్లో పోస్ట్ చేస్తూ ఉన్నారంటే డబ్బు పిచ్చి పట్టి కాదా? నీ సంఘానికి మేలు కలగాలి నువ్వు మాట్లాడినప్పుడు, నీ కుటుంబానికి మేలు కలగాలి నువ్వు మాట్లాడినప్పుడు, నీ తోటి సహోదరులకు మేలు కలిగే రీతిగా నువ్వు మాట్లాడాలి. అంతేగాని మీరు ఫోను సంభాషణలో తిట్టుకున్నటువంటి మాటలను ఇదిగో సమాజంలో, ఇదిగో యూట్యూబ్లో, ఇదిగో ఫేస్బుక్లో వాటిని రిలీజ్ చేస్తూ ఉన్నారంటే దేని కొరకు రిలీజ్ చేస్తూ ఉన్నారో ఆ మాటలను ఒకసారి ఆలోచన చేసుకోనండి. అయ్యా, మీరు గొప్ప సేవకులు, పెద్ద సేవకులు, మిమ్మల్ని ఎంతోమంది వెంబడిస్తూ ఉన్నారు. అందును బట్టి నేను సంతోషిస్తూ ఉన్నాను. కానీ మీరు ఏదైతే మాట్లాడుకుంటూ ఉన్నారో అది వాక్యానుసారము కాదు. దయచేసి మీరు ఆడుతున్నటువంటి బూతు మాటలు, మీరు ఆడుతున్నటువంటి దుర్భాషలను ఈ సోషల్ మీడియాలో పోస్ట్ చేయకండి. ఏమైనా ఉంటే కూర్చొని మాట్లాడుకోనండి, సమాధానముగా ఉండండి. సేవకులై ఉండి ఇదిగో మీరే ఇలా మాట్లాడితే విశ్వాసులు ఏమైపోతారు? మిమ్మల్ని వెంబడిస్తున్న వారు ఏమైపోతారో ఒకసారి ఆలోచన చేయండి. సేవకులకే సరి అయినటువంటి అవగాహన లేనప్పుడు, సేవకులకే యేసుక్రీస్తును అనుసరించి బ్రతకడం చేతగానప్పుడు విశ్వాసులు మనల్ని బట్టి ఏమైపోతారు? ఇదిగో నువ్వు చిన్నవాడివిరా, నువ్వేం మాట్లాడతావని చాలామంది ఎద్దేవా చేస్తూ ఉన్నారు. చిన్నవారు పెద్దవారు సంబంధం లేదండి. దేవుని మాటలు మీరు మాట్లాడుతూ ఉన్నప్పుడు మీ మాటలను బట్టి, మీరు చిన్నవారా పెద్దవారా, మీ మాటలను బట్టి అనేకులకు మేలు కలగాలి. నీ మాటలను బట్టి యూట్యూబ్లో మిమ్మల్ని వెంబడిస్తున్న వారికి మేలు కలగాలి. మీ మాటలను బట్టి మీ సంఘములో ఉన్న వారికి మేలు కలగాలి తప్ప వారికి మీ వలన కీడు కలగకూడదు. వారు మీ మాటలను బట్టి తలదించుకొని అవమానపరుచుకునే రీతిగా మీరుండకూడదు. ఎందుకంటే మీరు యేసుక్రీస్తు సేవకులు గనక. దయచేసి మీరు ఇలాంటి మాట్లాడినప్పుడు, ఇలా మీరు తిట్టుకుంటూ ఉన్నప్పుడు దయచేసి సాధ్యమైనంత వరకు సేవకులతో సమాధానముగా ఉండండి. ప్రియ క్రైస్తవ విశ్వాసులారా, సేవకులు అతిగా దుర్భాషలాడుతూ వారి ఇష్టానుసారముగా బ్రతుకుతూ ఉన్నారంటే వారు ఎంత గొప్ప సేవకులైనా, ఎన్ని సంఘాలు స్థాపించినా, ఎంతమంది రక్షణలోనికి నడిపించినా, వారి నోటి మాట సరిగా లేకపోతే, వారి యొక్క నడవడిక సరిగా లేకపోతే దయచేసి వారిని విడిచిపెట్టండి. వారిని విడిచిపెట్టి యేసుక్రీస్తును వెంబడించండి. నేటి దినాల్లో చాలామంది సేవకులను వెంబడించేవారు వారి సేవకుని ఏమైనంటే కొట్టేవారు, అవసరమైతే చంపేసే వరకు దిగజారిపోతూ ఉన్నారు. దయచేసి అది క్రైస్తవులకు, యేసుక్రీస్తును వెంబడిస్తున్న వారికి అది మంచిది కాదు అని ప్రభు పేరట మిమ్మల్ని అందరినీ బ్రతిమాలుకొనుచూ ఉన్నాను. గాడ్ బ్లెస్ యూ. దేవుడు మిమ్మల్ని దీవించి ఆశీర్వదించును గాక. ఆమెన్.